大家好，歡迎翻到嚟 Watson Sour。今年咧係一個好特別嘅年份，就係 Judgment of Paris 50週年。1976年呢一場盲品比賽，加州酒擊敗咗一眾法國名莊，震驚全球，亦都成功改寫咗世界對葡萄酒嘅認知。直到今日，一講起加州酒，好多人第一時間都會諗起 Chardonnay 同埋 Cabernet Sauvignon。而事實證明，呢兩個品種加州確實做得非常出色。不過加州嘅精彩當然唔止咁少啦，咁所以今集米酒寶嘅主題就係 ABC，Anything but Chardonnay and Cabernet。等大家發掘一下，除咗呢兩大經典之外，加州仲有邊啲品種同樣值得一試嘅？開始之前記得 Like、Comment、Share 同 Subscribe。我哋事不宜遲，即刻開始。首先係一支非常有個性嘅白酒，咁係 Matscan Ania White Blend 2023。Matscan 絕對係加州酒莊嘅異類，酒莊由釀酒師 Dan Petroski 創立，專門釀造地中海風格嘅白酒，亦都係 Napa Valley 極少數整體釀白酒嘅酒莊。佢哋嘅酒有出色嘅助餐能力，所以唔少餐廳同侍酒師都會選用佢嚟配餐。呢支旗艦酒以意大利白葡萄品種 Fiorano 同埋 Ribolla Gela 混釀 Chardonnay， 風格完全唔係你想象中嘅加州白酒。蘋果、橙花同礦物感糅合，檸檬、土味仲有海洋氣息添，清新得嚟又有層次，非常適合夏天飲或者配搭海鮮同沙律。接住嚟呢一支 Pameya Jason 嘅 Sauvignon Blanc， 如果你覺得 Sauvignon Blanc 只係簡單清新呢支酒會改變咗你嘅印象。Pameya 呢個莊源自一個加州抹湯之夢，以力量同優雅征服世界，榮獲 James Suckling 2024年年度美國8大葡萄酒嘅第1名。而呢支酒佢全部採用橡木桶發酵，仲帶酒泥陳釀，令佢嘅酒體飽滿，仲有帶有熱帶水果、金骨同淡淡嘅橡木香，結構感更加強，層次更加豐富，係一支升級版嘅 Sauvignon Blanc。講到紅酒，先嚟一支換味十足嘅 Cuswayco Monkey Jacket Red Blend。Cuswayco 可以話係美國氣泡酒界嘅 cult producer。佢嘅釀酒師 Michael Kus 正就係釀造加州第一款，甚至可能係唯一一款嘅莫拜級氣泡酒 Ultramarine 嘅釀酒師。不過除咗氣泡酒，佢哋嘅紅酒都非常之厲害，亦都係非常之能夠體現到佢嘅冒險創新嘅一面。呢一支 Monkey Jacket 係一支 Field Blend， 混合咗 Valdez、Petit Syrah、Carignan、Tannat 同埋 Pinot Noir。Valdez 呢一個品種喺原產地法國西南邊都已經非常少有啦。佢嘅風格輕盈，果香奔放，同時有橄欖同皮革嘅低調氣息，係一支輕鬆易飲又好有性格嘅 Everyday Red。價錢只係200蚊啫，咁完全冇理由唔試啦。經典少少嘅呢一支 Mount Brave Manvidia Malbec 絕對值得留意。Mount Brave 係 Napa Valley 備受推崇嘅高海拔精品酒莊，而 Manvidia就係 Napa Valley 其中一個山邊嘅酒區，同清涼嘅 Calero 相鄰，受惠於三藩市灣嘅清涼海風。佢帶有黑莓同埋黑車厘子嘅氣息，同時夾雜咗一種類似泥土嘅大地感覺，令到整體嘅風格偏向鹹香更加立體。James Suckling 俾咗96嘅高分俾佢，講到佢有風格獨特、有趣好玩，為 Malbec 帶來一種不一樣嘅演繹。另一支一樣經典就係 Stats Tip Napa Valley Merlot， 酒莊坐落於 Napa Valley 最出名嘅產區 Stats Tip District。1976年 Judgment of Paris 之中打敗咗 Chateau Mouton Rothschild 同埋 Chateau Haut-Brion 等一級法國佳釀嘅紅酒，正就係出自呢個產區啦。講返支酒，佢嘅香氣豐富，散發出黑布冧、金骨皮，仲有礦物同埋茶葉嘅氣息，層次相當獨特。入口酒體飽滿，單寧柔和，酸度平衡，展現出摩卡、黑莓果醬同埋紫色嘅花香，同埋乾草嘅風味等等。整體嘅風格柔順之餘又帶點嚴謹，既易入口又不失深度同結構，係一支非常討好又容易配餐嘅紅酒。再嚟就係 Pinot Noir fans 必試嘅 Hirsch Bohemdinen Pinot Noir。早喺2006年David Hirsch 創作咗 Bohemdinen 呢款酒，就係向法國經典村莊酒致敬，即係一款定價合理，但係採用同酒莊頂級 Pinot Noir 相同嘅釀造方式同工藝，保留咗傳統 Pinot Noir 嘅風格同風土表達。佢嘅特別之處就在於2024年係首次以 100% 來自 Hirsch 自家葡萄園嘅版本。咁佢嘅風格清新優雅，初聞有車厘子、黑加侖子嘅果香，隨着酒液同空氣接觸會慢慢釋放出布冧、濕石同森林嘅氣息，層次豐富，展現咗 West Sonoma Coast 涼氣候嘅精緻感。
如果你中意 Burgundy 嘅風格，呢一支咧一定唔會令你失望嘅。講到加州最具代表性嘅葡萄品種之一啦，當然唔少得 Zinfandel。呢一支 Robert Bialy Black Chicken Zinfandel 咧可以話係經典之選。Robert Bialy 咧一直以 Zinfandel 紅酒聞名，係該產區少數唔係以 Cabernet Sauvignon 為主打嘅名莊。呢一支 Black Chicken 黑雞咧就係佢嘅旗艦酒款啦。咁佢以明亮嘅莓果為主軸啦，果味鮮明，單寧柔順，仲夾雜咗烘烤麵包嘅氣息。酒體濃郁之餘咧，又帶少少甜潤感，表現咧非常出色。最後壓軸一支咧係超有型嘅 blend，Orange Shift 嘅 Machete。飲開美國酒嘅朋友咧對 Orange Shift 應該都唔陌生啦。除咗標誌性嘅藝術酒標，更加重要嘅係背後釀酒師 Dave Finney 嘅實力。佢年紀輕輕咧就獲 Wise Potato 評選為年度最佳釀酒師，亦都被 Warburg Pincus 形容係全球最具創造力嘅年輕釀酒師之一。呢啲酒咧以 Petit Syrah 為主，並喺40% 全新橡木桶中陳釀14個月，風格大膽，濃郁咧層次豐富，帶有黑加侖子、石蜜、雪松氣息，口感厚實，充滿力量啊！係一支非常 signature、好有記憶點嘅加州酒。今集 Watson Sour 米酒報咧就嚟到呢一度。如果你平時淨係飲開 California Chardonnay 或者 Cabernet， 咁不妨試下跳出 comfort zone， 你會發現加州其實仲有好多未被發現嘅寶藏。想入手嘅話咧，記得留意我哋今次嘅精選優惠啦。去門市或者 click info box 就可以睇到詳情。最後記得 like、comment、share 同 subscribe。我哋下集再見，拜拜。